ลูกหลานเอ้ย ได้อยู่เฮือนหลังโก้ทรงงามน้อสูงใหญ่ อย่าสุไลลืมล้างเฮือนฮ้างพ่อแม่เฮา หม่องเคยเนาเคยยั่ง เคยนั่งเคยเล่นหา ยามลาไปไกลตา ให้ห่วงหาแน่เด้อเจ้า ให้คิดถึงสองเฒ่าผู้เนาเฮือนถ้าเจ้าอยู่ อย่าลืมหมู่เพื่อนบ้านอีสานเสื้อ ให้ต่าวมาแน่เด้อ ผู้ฟังเอ้ย พี่น้องเอ้ย 10 นิ้วอันไร้แหวน สองแขนนบจอกกอ นบจอกกอ ก็ขอกล่าวกราบนมัสการ ทั้งท่านพระเถรานุเถระพระหนุ่มเณรน้อย ทุกรูปทุกนาม ทุกเขตคามอารามวัดเด้อ ข้าน้อยเด้อ ผญาดีมีมาอ้าง อย่าวางมือปะปล่อยเด้อ รักษาไว้ให้หลานเหลนรุ่นน้อยมาได้ดอกอ่านเห็น อย่าได้พากันเว้นเหินห่างดอกเมินหนี ผญาดีให้นำมารักษาซ่อยกันไว้เด้อพี่น้องเด้อ กราบสวัสดีไปยังคุณพ่อคุณแม่ ยาเอื้อยยาอ้าย น้องนุ่งลุงป้าน้าอานะครับ ตลอดถึงมิตรหมอแคน แฟนหมอเพลง นักเลงหมอร้อง ญาติพี่น้องหมอพิณ ศิลปินหมอลำ ผู้มักคำผญาเบิดทุกหม่องกะละแม่นทุกแจ มาแล้ว จารย์ครูพงษ์มาแล้ว มาเอาแนวมันไปไว้ มาเอาในมันไปหว่าน มาเอาความสุขสำราญไปอยู่บ้านนำท่านคู่สู่คน สบายดีไปยังพี่น้อง สปป.ลาว และกะต่างประเทศเขตบ้านด่านปลายแดน แฟนๆ รายการทุกหม่องกะละแม่นทุกบ่อน ให้เจ้าอดสาสู้เบิดแฮงกะตามซ่าง แนวเฮาเป็นลูกจ้างเอาแฮงสู้ดอกต่อเงิน ตกกะเทือนว่าได้สู้บู๊ไปให้ถึงฝั่ง สร้างความฝันให้ได้ อย่าใจท้อต่องานเด้อพี่น้องเด้อ กะเป็นแรงจิตแรงใจให้พี่น้องผู้เฮ็ดไร่ไถนา เฮ็ดฮั้วเฮ็ดสวน ทำมาค้าขาย หงายมือขับรถขับลา สองแถวสามล้อมอเตอร์ไซค์นะครับ ผู้เฮ็ดไร่เฮ็ดนา ค้าขายอยู่ต่างประเทศเขตบ้านด่านปลายแดน หรือต่างจังหวัดก็แล้วแต่ การเงินก็ให้ก้าวหน้า การค้าให้ก้าวไกล ช่วงนี้สำหรับผู้ใดลงไร่ลงนานะครับ เฮ็ดนาก็ให้หมานเข้าเต็มเล้าเต็มเยียเด้อ ให้น้ำเต็มนา ปลาเต็มห้วย ควายเต็มคอก จอกเต็มบึง อึ่งเต็มของ ญาติพี่น้องเต็มบ้านเต็มเมืองเนาะ เดือน 6 ใกล้สิฮอดเดือน 7 ฝนตกฟ้าร่วงละบ่ บางคนว่าบ่ตกเลยทางพี้ เอา จั่งใดกะเป็นแรงจิตแรงใจให้พี่น้องเฮา พระอาทิตย์บ่ลืมวัน พระจันทร์บ่ลืมคืน ทะเลบ่ลืมคลื่น สายลมยังโบยโบก โลกบ่หยุดหมุน ถึงขอบฟ้าสิเปลี่ยนสี แต่ว่าจารย์ครูพงษ์คนนี้บ่เปลี่ยนไปสิได้จ่อย ฮอดเวลากะมานั่งขอกหมอกอยู่หมากกะตัง นำมรดกมูลมังเอามาสืบฮอยตา เอามาวางฮอยปู่ บ่ให้มันสูญสลายไปจากบ้านตาเฮา ซ่อยรักษาพากันเว้ามูลมังเฮาสิล้ำค่าเด้อ นี่ล่ะคำผญาเศษแห่งเดียว เสี้ยวแห่งห้อง ให้มันก้องทั่วอีสานสั่นตั่วนะครับ ซ่อยรักษากันไว้นะครับ หลายท่านหลายคนนะครับ ก็มักฟังผญา อยากอนุรักษ์เอาไว้ คู่มื้อต่อไปเนี่ย ภายภาคหน้าลูกหลานเฮาเนี่ย มันจะลืมผญา ลางเทื่อก็สิบ่จักฮอดคำผญา ผญาคือหยังนะครับ ผญาก็คือภูมิปัญญา คือว่าปรัชญาเฮานี่ล่ะ ที่เพิ่นเอานำมาเว้าเป็นนิทาน แต่งเป็นนิทาน มาเว้าเป็นกาพย์เป็นกลอน บ่ว่าสิมาแต่งใหม่เป็นกลอนวชิรปันตี วิชุมาลี สัปปะสอด สังวาส กลอนสีวลี แปดกลอนโบราณ กลอนลำ หรือว่ากลอนต่างๆ ผญาแต่ละผญาทรงคุณค่า บ่ว่าสิเป็นผญาก้อมก็ดี ผญาหยาบเว้าเนาะพี่น้อง ผญาก้อมคือผญาสั้นๆ ผญาสั้นๆ ที่เฮ็ดเอาไว้ในหนังสือรวมผญา ผญาก้อม บุญหลายสายยาว กินบ่บกจกบ่ลง บุญแล่นทับทรัพย์แล่นหา นี่ผญาก้อม หยาบเว้าผญาเนี่ย เด็กน้อยก็บ่จักหยาบเว้าคือหยัง หยาบเว้าเนี่ยเป็นสำนวนเปรียบเปยคำเว้า อุปไมยแห่งชีวา อุปไมยแห่งชีวิต เป็นการเว้า เว้าแบบซ่าๆ เป็นหยาบเว้า มีเฮือนบ่มีฝาบ่ดี มีนาบ่มีฮ่องบ่ดี มีป่องบ่มีฝาอัดบ่ดี มีวัดบ่มีพระสงฆ์บ่ดี มีถงบ่มีบ่อนห้อยบ่ดี มีข่อยบ่ใส่บ่ดี นี่เพิ่นเว้าเป็นเปรียบเปย เนี่ยเพิ่นเอิ้นว่าหยาบเว้านะ เด็กน้อยก็สิบ่จักกันล่ะเด้ แม่นบ่ แล้วก็เกี่ยวกับตรงโตย ตรงโตยนี่เป็นคำคมข้อคิดในการดำรงชีวิต มีทั้งสัมผัสและบ่สัมผัส มีทั้งสองวรรคและก็สามวรรค สองวรรคนี่อย่างฮั้วหลายหลักจั่งมั่น พี่น้องหลายชั้นจั่งดี เนี่ย เพิ่นเว้าสอนเฮา ฮั้วหลายหลักนี่มันจั่งมั่น เพิ่นว่าฮั้วคันมันหลายหลักนี่มันก็สิอ้อมเฮือนอ้อมซาน แล้วก็มั่นคง พี่น้องหลายชั้นจั่งดี ความหมายกับพี่น้องคัน มีปู่ย่าตายายลูกหลานเหลนหลอนหลายๆ ก็ได้เปรียบหมู่ เวลาเลือกตอกเลือกตั้ง เวลาซ่อยเหลือกันก็ชนะหมู่นะซั่น พี่น้องหลายชั้นมันจั่งดี เพิ่นว่า นี่ เนี่ย เพิ่นเอิ้นว่าสองวรรค คันสามวรรคบัดเทื่อเนี่ย ได้ใหม่ลืมเก่า ได้เต่าลืมหมา เป็นมหาลืมพ่อแม่ อันนี้สามวรรค อันนี้ก็เป็นตรงโตยนะครับ คือได้ใหม่ลืมเก่ากะ หมายความว่าบางคนเนาะ มีผัวมีเมียอยู่แล้ว ไปพบสู่ผู้ใหม่ก็ลืมเมียลืมผัวเก่าน่ะ เพิ่นเว้าเป็นคำเปรียบเปย ได้เต่าลืมหมา หมายความว่าพาหมาออกไปล่าเนื้อเบือปลา บัดเทื่อหมามันไปได้เต่ามา ได้เต่าแล้วหนีเลย บ่ฮู้ซาว่าหมาสิได้หยัง เพิ่นเว้าถึงความการลืมบุญคุณของคนที่สู้ต่อกันมา เป็นมหาลืมพ่อแม่คือกัน พ่อแม่เลี้ยงมาพาใหญ่ เห็นบ่ มหาแดงอะ อันเนี้ยเพิ่นเว้าเป็นผญา แต่ละผญาเนี่ยมันมีความหมาย ทรงคุณค่านั่นน่ะ แต่ละบท แต่ละบั้น แต่ละตอนนะครับ หรือว่าสิเป็นผญาคำสอนเนี่ย เป็นซ้ายนี่ก็ให้เป็นซ้ายแท้ อย่าแกมขี้หินแน่ ซ้ายก็ซ้ายแท้ๆ ตมนั่นอย่าสะแกม เนี่ย เพิ่นสอนผู้ชาย ให้เป็นผู้ชายก็ให้ใจหนักแน่น คือหินหนักหมื่นถิ่มใส่น้ำจมมิ่งบ่ฟูพุ้นเด้ ตื่นแต่เดิกได้กินยอดฟ้า ตื่นสายได้กินควายขี้ไก่ปู ไล่เอางัวเอาควายไปสู่ซาวดอน ผู้ชายต้องขยันขันแข็ง ฮู้จักลุงทั้งห้า อาทั้งสาม หรือว่าจะเป็นผญาคำสอนผู้หญิง เป็นหญิงนี่ธรรมเนียมให้มันเที่ยงเด้อ ตีนผมให้ลำเกี้ยง ตีนสิ้นให้ลำเพียง เพิ่นว่า แม่นบ่ คู่มื้อนี่เปลี่ยนใหม่เด้อเนาะ เปลี่ยนจั่งใด เป็นหญิงนี่ธรรมเนียมให้มันเที่ยง ตีนผมให้มันย้อม ตีนสิ้นให้มันเขิน ว่าซั่น เด็กน้อยคู่มื้อนี่ เนาะ มันเป็นจั่งซั้น นี่ผญาคำสอน แต่ละบท แต่ละบั้น แต่ละผญาเนี่ย มันสิแทรกคำสอน แทรกคตินะครับ คำเปรียบเปย เพื่อให้ลูกให้หลานฮู้จักในการดำรงชีวิตนะครับ ให้ระมัดระวัง แม่นบ่ คันได้กินลาบก้อย อย่าลืมแจ่วแพวผัก เพิ่นว่ากินพาเงินพาคำ ก็อย่าสะลืมกระเบียนฮ้าง ได้นั่งเทิงหลังช้าง อย่าลืมหลังอีตู่ดอน อย่าลืมคำสอนแต่ก่อนกี้ที่เฮาได้รับฟังนะ เห็นบ่ มันเป็นจั่งซั้นเด้เนาะ ผัวเมียนี่กูมึงจะได้ว่าให้ว่าข่อยและเจ้าเถิงเฒ่าชั่วชีวัง อันนี้ก็เป็นผญาคำสอน แต่ละบทแต่ละบั้นผญามันสิทรงคุณค่า เป็นหยังจารย์ครูพงษ์คือมักผญา คือจั่งซี้ล่ะ ได้ฟังแล้วเกิดความมีเสน่ห์นะครับ มีเสน่ห์แฮงนะ พี่ผู้ใดเว้าก็แล้วแต่ สมัยแต่ผมไปบวชเฮียนเขียนอ่านแต่อยู่วัดพระธาตุพนมไป แต่กี้เนี่ยผญาก็ได้ฟังอยู่ แต่บ่ฮู้จักมันคืออีหยัง ก็ฟังพอฟังพอเข้าใจว่า มันม่วนอยู่แต่บ่จัก ไปอยู่วัดพระธาตุพนมเพิ่นบอกพระนิสิตต้องไปเทศน์สั่งสอนญาติโยมยามมื้อแลง เป็นพระธรรมทูตออกไปเทศน์หมู่บ้านต่างๆ เผยแผ่เด้อ แล้วก็มาเป็นโฆษกอยู่ในวัดพระธาตุพนม ฝึกเว้าหน่วยบาทสวรรค์ หน่วยอันกองบุญ หน่วยดอกไม้ หน่วยธูปเทียนทอง หน่วยประชาสัมพันธ์ หน่วยต่างๆ เพิ่นแบ่งกัน แล้วก็ต้องจับไมค์ บัดเทื่อนี้ก็เลยฮู้จักเว้าผยอกผญาแล้ว ไปฝนแข้วฝนคางนำเพิ่นหลายปีดีดัก มันเป็นจั่งซั้นพี่น้องเฮา แล้วก็ฮู้จักผญาต่างๆ ก็เลยเกิดความฮักหอมตอมตุ้มในภูมิปัญญาแต่พ่อแต่แม่ ก็เลยอยากมาอนุรักษ์เอาไว้นะครับ ผญาธรรมคือการเกิดมาแล้วก็เฒ่าเจ็บแก่และต้องตาย อย่าไปมัวเมาหลาย บ่แม่นของคงที่ ทำความดีเอาไว้ อย่าประมาทในวัยบ่ทันเฒ่าทันแก่ หลงตัวก็ลืมตาย หลงกายก็ลืมแก่ ตายไปแล้วก็สิแย่ บ่ทันได้เฮ็ดบุญ เนี่ย ผญาธรรม เนี่ย เกี่ยวกับธรรมะ สอนเกี่ยวกับชีวิตของคนเฮา มันเป็นอนิจจังทุกขังอนัตตา สุดท้ายบ่แม่นของเฮา ฉะนั้นต้องฮู้จักสร้างน้ำทำบุญเอาไว้เพื่อเป็นทุนไปภาคหน้าของเฮา บุญมื้อเช้าตักบาตรจังหัน บุญกลางวันแต่งเพลคอยค่ำ หรือสิเป็นผญาอวยพรที่พี่น้องมักหลายๆ ท่านหลายคนเป็นโฆษกนำผญาไปเว้าม่วนมีเสน่ห์ อันนี้ผญาอวยพรคือผญาที่ใส่อวยพรแก่ผู้มาทำบุญทำทาน ให้ขวัญให้กำลังใจ อานิสงส์ในการทำบุญ จั่งซั้นน่ะนะ ขอแถมพรให้เจ้าจงมีความสุข อันตรายภัยทุกข์อย่าสู่มีมาต้อง ให้สมปองเด้อเจ้า หวังเอาบุญเป็นที่เพิ่ง ให้เจ้าสุขเริงเริง มีแต่รวยขึ้นหน้า โรคาไข้อย่าสู่มี งวดนี้สามโตเด้อ สี่โตเด้อ ห้าโต หกโต ว่าเอา อันนี้มนต์เสน่ห์ของผญาต่างๆ ผมก็เลยมัก บางคนว่าจารย์ครูพงษ์เป็นหยังคือมักผญา คือมาหัดเว้าผญา ก็ย้อนจั่งซี้ล่ะ ไปอยู่วัดพระธาตุพนมเนี่ย หน่วยกองบุญ หน่วยบาตร หน่วยดอกไม้ หน่วยธูปเทียนทอง หน่วยประชาสัมพันธ์ต่างๆ เพิ่นก็สิเว้าผญา หน่วยบาตรนำบุญก็ท่วมหรือแล้งขาดแบ่งบ่สมบูรณ์ ประเพณีทำบุญพ่อแม่เฮาบ่เคยถิ่ม หน่วยกองบุญก็บุญนี่เป็นสื่อแห่งความสุข สิฮ้อยวันพันยุคทุกสมัยอย่าไล่ถิ่ม หน่วยนำบุญก็ บุญมื้อเช้าตักบาตรจังหัน บุญกลางวันแต่งเพลคอยค่ำ บุญยามค่ำเข้าวัดฟังธรรม บุญยามแลงแต่งขันม่วนดอกไม้ พุ้น ทางพุ้นก็เว้ามาสู่คนสู่กินข้าว ภาษาเฮาสังมาต่าง สู่คนสู่อาบน้ำสังมาเกี่ยงลื่นกัน แต่ละหน่วยเว้าขึ้นเว้าขึ้น มันจูดมันจ้าว ปานบ่าวติดลม บาดแต่หูดังปึงฟืนแฮง ไปถามแล้ว แม่นหยังเนี่ย ผญา เพิ่นว่า โอ้ย คือเว้าเป็นบทเป็นกลอน เป็นสัมผัสนอกสัมผัสใน คือมาม่วนแท้ ก็เลยหัดเว้า เนี่ยคือความเป็นไปเป็นมาที่จารย์ครูพงษ์มักผญาเด้ แล้วก็ผญาเกี้ยวอีกประเภทหนึ่ง ผญาเกี้ยวเป็นผญาที่หนุ่มสาว แต่พ่อแต่แม่เฮาเนี่ยล่ะ คู่มื้ออาจจะบ่ได้ใช้แล้ว ใช้ประเพณีลงข่วง ข่วงคือเดิ่นบ้าน ลานบ้าน เดิ่นบ้าน มันสิบ้านเฮาแต่กี้สิมีเดิ่นบ้าน ลานบ้าน เด็กน้อยเอาไว้แล่นเล่นบักลี้กัน แล้วก็ผู้สาวผู้บ่าวก็สิมาลงข่วง มาลงเดิ่นบ้าน โดยผู้หญิงก็สิชักชวนอวนเอิ้นผู้หญิงคือกัน เพื่อนสาวเพิ่นนั่นล่ะ มาปูสาด มาปั่นฝ้าย มาตำหก ตำสาด หาเสี้ยนหมากแอบยา เอาไว้ต้อนรับผู้บ่าว อันส่วนผู้บ่าวก็สิชักชวนอวนเอิ้นกันมาเป่าแคน ดีดพิณสีซอมาแล้ว แต่แล่นแต่ละแล่นแต่แล่นแต่ละแล่น พุ้นแหละ มาพาผู้สาวละ เมื่อมาแล้วก็สิแนมเบิ่งผู้สาวไผเนาะ มักผู้นี้ก็มักผู้สาวตำสาดก็ไปจีบผู้สาวตำสาด มักผู้สาวปั่นฝ้ายก็ไปหาผู้สาวปั่นฝ้าย มักผู้สาวตำหกก็ไปหาผู้สาวตำหก แม่นบ่ ไปจ่ายผญากัน มันเป็นจั่งซั้นน่ะ ยกตัวอย่างแม่นบ่ อ้ายเอ๋ย แม่นเจ้าเดินดุงดัน ประสงค์ถิ่นทางใด ใจประสงค์หยังน้อ จึงด่วนมาทางเพีย อ้ายจารย์ครูพงษ์ โอ้ย น้องหล้าเอ้ย อ้ายก็บ่ได้มาแค่สองสามมื้อเด้อน้อ คือซ่างลืมแท้ คือซ่างลืมแน่ๆ อ้ายก็อยากถามข่าวเจ้า ถามข่าวเถิงป่านี่แหละ ถามข่าวนา ถามข่าวหาข้าว อ้ายอยากถามข่าวเจ้าว่ามีแฟนแล้วหรือไป ขอให้ไขบอกอ้างจ๋าแจ้งด่วนจ๋าน้องเอ้ย ว่าซั่นว่า เนี่ยเป็นการจีบกัน เป็นการเว้าสัมผัสจีบกัน ใส่โวหารเก่งแท้เด้ สมัยแต่กี้นั่นน่ะ นี่คือการจีบกัน นี่ผญาเกี้ยว คือผญาจีบกัน แต่ละผญาเนี่ยมันมีทรงคุณค่า แฮ่งศึกษานี่ แฮ่งหลงหัวปักหัวปำมาแต่ อาจารย์ครูพงษ์ก็มัก ส่วนอีกผญาหนึ่งคือผญาปริศนาธรรม ผญาปริศนาธรรมเนี่ยพี่น้อง จะเป็นผญาที่ลึกซึ้ง มีข้อคิดคติเตือนใจ เว้าในเชิงปรัชญา ต้องใช้ปัญญามาตีความหมาย ต้องมาไขปริศนาธรรม จั่งจะฮู้ความหมายของผญานั้นๆ คันซั้นจะบ่เข้าใจเลย นั่นน่ะ อย่างเช่นว่าเพิ่นบอกว่าจั่งใดล่ะ อยากกินข้าวให้ปลูกใส่พะลานหิน อยากมีศีลให้ฆ่าพ่อตีแม่เนี่ย อันว่า เอ๊ะ สิไปปลูกข้าวใส่พะลานหินจั่งใด ปลูกใส่ดินทรายก็แห้งตายบ่แห้งแล้ว ปลูกใส่พะลานหินก็ตายมับมาแล้ว มันเป็นผญาปริศนาธรรม ต้องเอามาไขมาแปล ข้อนี้หมายความว่าเกิดเป็นคนบุญกุศลให้เฝ้าสร้าง ให้พวกเฮาเอาอย่างการเฮ็ดไฮ่ไฮ่นา ไผผู้มีศรัทธาไปวาไปวัดสิฮู้เห็นเด่นชัด ศีลธรรมนำหนุน พระเณรเป็นนาบุญถือธรรมนำถูก ให้เฮาเอาข้าวไปปลูกบาตรเพิ่นคือหิน ชาติหน้าเฮาสิได้กินศีลทานของเก่า นี่ละอยากกินข้าวให้ปลูกใส่พะลานหิน นะ เนี่ย นี่คือผญาปริศนาธรรมนั่นน่ะ มันมีหลายผญา พี่น้องฟังแล้วเป็นจั่งใด เกิดความเข้าใจ คือปลูกใส่พะลานหินก็ไปปลูกใส่บาตรพระคุณเจ้า นี่คือเนื้อนาบุญ ต่อไปเฮาก็สิได้กินข้าวคือเก่า เพิ่นก็เลยว่าเปรียบเปยให้เฮาใช้ปัญญา น่ะ เห็นบ่ ส่วนผญาต่อมาเป็นผญาที่คนแต่งหลาย เป็นกลอน วิชุมาลี วชิรปันตี สัพพสอด สังวาส กลอนสี่วลี แปดกลอนโบราณต่างๆ กลอนลำจั่งซี้ เพิ่นก็สิเอามาเว้า อย่างเช่น เดือนลืมดาว สาวลืมสู่ ครูลืมศิษย์ มิตรลืมเสี่ยว เกี่ยวลืมฮวงแห่งข้าว หรือเจ้าว่าจั่งใด สมัยดินสิห่างไม้ สมัยไก่สิไกค้อน ภาคอีสานบ่มีดอน พืชพฤกษาพนาม่วย ตกสมัยแกงลืมถ้วย สมัยบวยบัวข้างแอ่ง สมัยคนหลงแต่แบงค์ ไล่ถิ่มศาสนา เนี่ย นี่ก็เป็นผญากลอนนะ หรือสิบ่ ศิษย์บ่มีครูเตือน เฮือนบ่มีเสาค้ำ เป็นหมอลำบ่มีโอ แคนบ่มีลูกโป้ เป็นได้บ่ฮ้อนคูณ มูลบ่มีหยังให้ ไฟบ่มีสิ้นจี ไหมบ่มีคังย้อม ทอได้ก็บ่งาม อันนี้ก็เป็นผญาบทกลอน แต่ แต่ละบทแต่ละบั้นจะสอนสอดแทรกวิถีชีวิตชาวอีสาน แต่งไว้แต่ละท่านแต่ละอย่างเนี่ย คือความมีเสน่ห์ของผญา ฉะนั้นหลายท่านหลายคนถามว่าเป็นหยังอาจารย์คือมักผญา ก็ตอบได้ทันทีว่ามันมีเสน่ห์ โดยเฉพาะพี่น้องยามเว้า บางท่านบางคนบางจังหวัดเพิ่นเว้าม่วนๆ นะครับ ธาตุพนมก็สิมีพระสงฆ์องค์สามเณรมาบวชหลายจังหวัดมาพ้อกัน แต่ละจังหวัดเว้าผญาขึ้นนี่ก็ม่วนแฮง มีเสน่ห์ แต่ละจังหวัดจะมีเอกลักษณ์ของภาษา บ่ว่าสิเป็นผู้ไท เป็นญ้อ เป็นเซ้อ เป็นกะเลิง เป็นข่า หรือว่าเป็นอันทางไททางศรีสะเกษจั่งซี้ ก็ลิ้นอ่อน เพิ่นเว้าผญาเนี่ย โอ้ย พออยากสลบมิ่งมอยซอยๆ พุ้นเด้ อ่อนแฮง หวานแฮง เป็นตาฟังนะพี่น้อง หลายจังหวัดเว้าผญามีเสน่ห์ของไผมันเอกลักษณ์ ฉะนั้นอนุรักษ์ซ่อยกัน ผู้ใดมีผญาม่วนๆ นี่ จ่ายเข้ามาหาอาจารย์ครูพงษ์ก็ได้ ทักหาจ่ายลงเว้ามาจัก 2-3 นาทีก็ได้ ผมสิเอาลงให้ เพื่ออนุรักษ์ซ่อยกัน หรือแต่งผญามาผมเว้าให้ก็ได้ ซ่อยกันอนุรักษ์ หรือกดไลค์กดแชร์ยามเว้าจั่งซี้ ซ่อยกันคนละไม้คนละมือ เก็บจากหน่อยค่อยไปเติมหมู่ เก็บเทื่อเล็กเทื่อน้อยสิพอได้ตื่มกัน บัวอาศัยเซิ่งน้ำ น้ำกะเพิ่งวังปลา บัวอาศัยวังเวินจึงลอยล่องนำน้ำตั๊ว บ้านเฮามันต้องอาศัยกันเด้ บัวอาศัยน้ำ ปลาเพิ่งวังตม ไพร่กับนายเพิ่งกันโดยด้าม อันว่าเสือสางช้างข่วงฟาน อาศัยป่า คนอาศัยพี่น้อง เพิ่งเสื้อเพิ่งกัน กะจั่งว่านั่นล่ะ จั่งอยากให้พี่น้องซ่อยกันอนุรักษ์การมีน้ำจิตน้ำใจ เช้าส่งแกง แลงส่งต้ม ประเพณีอีสานบ้านตาเฮานี่ ฮีต 12 คอง 14 แต่ละฮีตแต่ละเดือนคืออันใดเนี่ย เดี๋ยวมื้อหลังสิมาเล่าสู่ฟัง อันนี้คือสิ่งที่เฮาควรจะดำรงคงไว้ อนุรักษ์รักษา บ่ให้มันสูญสลายไปจากคนบ้านตาเฮา ซ่อยกันคนละไม้คนละมือ ดีในยุคนี้มันมีช่องทางในการจะเอามาลง ให้พี่น้องได้ติดตามเอาไว้ คันแต่เก่าแต่ก่อนเนี่ย โอ้ย บ่มีช่องทางเนาะ หายไปเสียดายนักปราชญ์ พ่อแม่ครูบาอาจารย์ เพิ่นเกิดมาเพิ่นตายไปกับความรู้ของเพิ่น ฉะนั้นช่วงนี้ก็เลยอนุรักษ์ไว้ ต่อไปบ่ฮู้จักว่าลูกเล็กเด็กแดงผู้เกิดใหม่ใหญ่รุ่นเนี่ย เขาจะมาสืบทอดต่อบ่ กะว่าบ่เป็น เฮากะเฮ็ดเต็มที่ส่ำนี้เนาะ บ่ติบ่ท้วงผู้ใด บ่ได้ติโทษท้วงปวงหมู่หมูหมา มันบ่เห็นแนวกินบ่ห่อนวนเวียนอ้อม ติแต่แมงวันฮ้ายตอมโตโผเพโตหากเหม็นอุอุสิติได้ฮอมใด ติแต่ควายบักเล่เฒ่าปักตูสวนบ่ฮัดฮี ติแต่แมงมี่ฮ้ายตีนสิ้นบ่ฮ่ำเพิง ติแต่เป็ดไก่ฮ้ายเต้นตอดตำขา มันหากเห็นแนวกินจึงถวิลหาหม่น ติแต่เขาคนฮ้ายคนโตบ่เตื้องต่อ ติแต่คออึ่งเผาดอกคอเจ้าผัดแฮงโต เฮ้ย โอ้ย คันเว้าไปแล้วเนาะ เอ้า เว้าไปหลายมันยาวมันยืด ปืดผมใหม่เขาบอกว่าละแฮงหลาย อันนี้เว้าให้พี่น้องฟังว่ามันมีเสน่ห์ ฉะนั้นจุดประสงค์ผมสิมาเฮ็ดช่องเฮ็ดหยัง หนึ่ง อยากอนุรักษ์ สอง อยากฟังผญาจากพ่อแม่ผู้ใดมีผญาม่วนๆ แต่งเข้ามา มีผญาประเพณีอันใด ซ่อยกันเอามาสืบสานอนุรักษ์รักษาเอาไว้เด้อ และกะขอบพระคุณพี่น้องหลายท่านหลายคนที่ให้แรงจิตแรงใจ กดไลค์กดแชร์ อุปถัมภ์ค้ำชูนะครับ บูชาหนังสือไปนำหลายท่าน ก็โอ้ย ให้มีแต่ความสุขอายุหมั้นขวัญยืน เป็นฮ่มโพธิ์ต้นใหญ่ ต้นไทรต้นหนาเด้อ ขอบคุณหลายท่านหลายคนที่ทักเข้ามา โทรเข้ามาหลาย ลางเทื่อกะเวลาบ่มีก็ต้องขอกราบอภัย หลายๆ งานบ่ได้ไป ทั้งร้อยเอ็ดนี่ก็น่าจะสองงาน ศรีสะเกษ แล้วกะทั้งชัยภูมิ เลย ละขอนแก่น ละมุกดาหารของพ่อครูสุวรรณเนี่ย ก็บ่ได้ไปบัดค่ำปลาหลายปีนี่ โอ้ย ต้องกราบขออภัยหลายๆ โอกาสหน้าฟ้าใหม่เด้อข้าน้อยเด้อ ขอบพระคุณทุกท่านน้อยหนุ่มทั้งหลาย ทั้งคุณตาคุณยายผู้นั่งฟังทางบ้าน สุขสำราญอย่ามีเศร้า อันความเหงาอย่ามาผ่าน กิจการให้ก้าวหน้า การค้าให้ก้าวไกล งวดนี้ขอให้เจ้าได้สามโตหกโตเด้อ สุขกับมั่งฮั่งกับมี สวัสดีครับ